بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. وأصلي وأسلم على نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުމުގަ އިޚްލާޞްތެރިވުން. ޝައްކެއްވެސް ނެތް، މައުޟޫޢަކީ ވަރަށްވެސް މުހިންމު މައުޟޫޢެއް، އިސްލާމް ދީން އެހާމެ އަހައްމިއްޔަތުކަމެއް ދެއްވާފައިވާ ކަމެއް. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުން ޚަލްޤު ކުރައްވާ، ރަސޫލުން ފޮނުއްވާ، ފޮތްތައް ބާވާލެއްވީ އިޚްލާޞްތެރިކަން ޤާއިމް ކުރުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ކުރުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ރަސްކަލާނގެ ޖިންނީންނާ އިންސީން ތިމަން ރަސްކަލާނގެ އަޅުކަން ކުރުމަށް މެނުވީ ނަހައްދަވަމޭ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކޮންމެ އުއްމަތަކަށްމެ ރަސޫލަކު ފޮނުއްވީމޭ. އެއީ ތިމަން ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް އަމުރު ކުރުމަށާ، އަދި ޠާޣޫތަށް، އެބަހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ދެން އަޅުކަން ކުރެވޭ ހުރިހާ ތަކެއްޗަކަށް ކާފިރުވުމަށްޓަކައި. ލޮބުވެތި އަޚުން، މީ މި ދީނުގެ އަސާސް. ޙަޤީޤީ ދީނަކީ މީ އިޚްލާޞްތެރިވުން. ކަލިމަތު ތައުޙީދަކީ އިޚްލާޞްތެރިވުން. لا إله إلا الله، މި ކަލިމަ ނިޔާކުރާ ގޮތުގެ މަތިން އަޅުގަނޑުމެން ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ. ނޫނަން އަޅުގަނޑުމެން ކުރާ ޢަމަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތުގަ ޤަބޫލު ވެވިގެންވާ އެއްޗަކަށް ނުވާނެ. އެހެންމަ ކޮންމެ ބޭފުޅަކުވެސް އިޚްލާޞްތެރިކަމާއެކީގަ ދެއްކުންތެރިކަމުން އެއްކިބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އެދި، އެއްވެސް މީހެއްގެ ފަރާތުން ތަޢުރީފްގެ ބަހަކަށް އެދިގެނެއް ނޫން، އެއްވެސް ދުނިޔަވީ މަންފާއަކަށް އެދިގެނެއް ނޫން. އަޅުގަނޑުމެން މިކަންކަން ކުރަން ޖެހޭނީ، އަޅުގަނޑުމެން މިކަންކަން ކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އެދި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وما أمروا إلا ليعبدوا الله مخلصين له الدين. އަދި އެބައިމީހުންނަށް އަމުރުވެގެން ނުވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިކަމާ އެކުގަ މެނުވީ އަޅުކަން ކުރުމަށް. މީ އެންމެހާ ޚަލްޤުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފައިވާ އަމުރަކީ. މި އަމުރަށް އަޅުގަނޑުމެން ކިޔަމަންވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ޢަމަލުގަ އިޚްލާޞްތެރިކަން ނެތިއްޖެ ކަމަށް ވަންޏާ، އެ ޢަމަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލެއް ނުކުރައްވާނެ. ޢަމަލު ޤަބޫލުވުމުގެ ދެ ޝަރުޠެއް. އޭގެ ފުރަތަމަ ޝަރުޠަކީ އިޚްލާޞްތެރިކަން. ދެވަނަ ޝަރުޠަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ގޮތަށް އަޅުގަނޑުމެން އެކަމެއް ކުރުން. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. އަލްއިމާމް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، މި އާޔަތުގަ މިވަނީ ޢަމަލު ޤަބޫލުވުމަށް ބޭނުންވާ ދެ ޝަރުޠުގެ ވާހަކައެއް. ނުވަތަ އެކަމަށް ބޭނުންވާ ދެ ރުކުނެއް، ޢަމަލު ޤަބޫލު ﷲ ކުރައްވާނެ ދެ ރުކުނުގެ ވާހަކައެއް މިތާނގަ މިއޮތީ. فمن يرجو لقاء ربه، فمن كان يرجو لقاء ربه فليعمل عملا صالحا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދި، އެކަލާނގެއާ ބައްދަލުވުމަށް އެދޭ މީހާ، فمن كان يرجو لقاء ربه فليعمل عملا صالحا. ފަހެ ހެޔޮ ޢަމަލު ކުރާށޭ، ﷲގެ ރަސޫލާ އެކަމެއް ކުރަން އެންގެވި ގޮތަށް ކުރާށޭ. ދެވަނަ ޝަރުޠަކީ ކޮބާތޯ؟ ولا يشرك بعبادة ربه أحدا. އަދި އެމީހެއްގެ ވެރި ރަސްކަލާނގެއަށް ޝަރީކު ނުކުރާށޭ އެއްވެސް ފަރާތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަށް ކުރެވޭ އަޅުކަމުގަ އެއީ ދުޢާ ކުރުން ކަމުގަ ވިޔަސް، ނަމާދު ކުރުން، ސަޖިދަ ކުރުން، ރުކޫޢު ކުރުން، ނަދުރު ބުނުން، މިއިން އެއްވެސް ކަމެއްގަ، މިފަދަ އެއްވެސް ކަމެއްގަ އަޅުގަނޑުމެން އެކަލާނގެއަށް ޙައްޤުވާ ކަމެއްގަ އެހެން ފަރާތެއް ބައިވެރިކޮށްގެން ނުވާނެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ޢަމަލު ބާޠިލުވެގެން ދާނެ ކަންތައްތައް ހުންނަނީ. ނިކަން ވިސްނާ ބައްލަވާ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވާ ތިން މީހެއްގެ ވާހަކަ. ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންގެ ތެރެއިން އެ ތިން މީހުން ގެންނަވާނެ. ފުރަތަމަ މީހަކީ ﷲގެ މަގުގަ ޖިހާދުކޮށް ޝަހީދުވި މީހެއް. އޭނަ ގެންނަވާނެ. ގެންނަވާ އޭނާ ހަނދާންކޮށްދެއްވާނެ ﷲ އޭނާއަށް ދެއްވި ނިޢުމަތްތައް. އަދި އޭނަ ހަނދާންވާނެ ދުނިޔެމަތީގަ ﷲ ދެއްވި ނިޢުމަތްތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ސުވާލު ކުރައްވާނެ، ތިބާ އެ ނިޢުމަތްތަކުގެ ޝުކުރު، ޙައްޤު ޝުކުރު އަދާކުރިން ހެއްޔޭ؟ އެ ނިޢުމަތްތަކާ މެދުގަ ތިބާ ކަންތައްތައް ކުރީ ކިހިނެއް ހެއްޔޭ؟ އޭނަ ރައްބުލް ޢާލަމީނަށް ދަންނަވާނެ، އޭ ތިމަންގެ ވެރި ރަސްކަލާކޯއޭ. އިބަ ﷲގެ ދީން މަތިވެރިކުރުމަށްޓަކާ، އިބަ ﷲގެ ކަލިމަފުޅު މަތިވެރިކުރުމަށްޓަކާ ތިމަންނަ އެ ނިޢުމަތްތަކުގެ ބޭނުން ހިފާ، ކަލާނގެ މަގުގަ ހަނގުރާމަކޮށް ޝަހީދުވިއްޔޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތިބާ ތިހެދީ ދޮގޭ. ތިބާ ހަނގުރާމަކޮށް ޝަހީދުވީއަކީ އެއްގޮތަކަށް ވެސް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކައެއް ނޫނޭ. އެއީ ތިބާއަކީ ހިތްވަރުގަދަ ބަޠަލެކޭ މީހުން ބުނޭތޯއޭ. އެކަން ވަނީ އެގޮތަށް މީހުން ބުނެފައޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަބާނިއްޔާ މަލާއިކަތުން އަންގަވާނީ އޭނާ ނަރަކަޔަށް ގެންގޮސް އެއްލާލަން. އެހިނދުގަ ޒަބާނިއްޔާ މަލާއިކަތުން އޭނާ މޫނު ވަތަށް، ބަނޑު ވަތަށް ގެންގޮސް ނަރަކަޔަށް އެއްލާލާނެތެ. ދެވަނަ މީހަކަށް މި އަންނަނީ ޢިލްމު އުނގެނި، ޢިލްމު އުނގަންނާދީ، ޤުރުއާން ކިޔަވާ މީހެއްގެ ވާހަކަ. އޭނަ ގެނެވޭނެ. އަދި އޭނާ ސުވާލު ކުރައްވާނެ. ތިބާ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކު އޭނާ ހަނދާންކޮށްދެއްވާނެ. އޭނާ އެކަމަށް އިޢުތިރާފްވާނެ، އެއްބަސްވާނެ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ސުވާލު ކުރައްވާނެ. ތިބާ ތިމަން ﷲ ދެއްވި ނިޢުމަތްތަކާ މެދުގަ ކިހިނެއް ހެއްޔޭ ކަންތައްތައް ކުރީ؟ އޭގެ ޙައްޤު ޝުކުރު އަދާކުރިން ހެއްޔޭ؟ އޭނަ ދަންނަވާނެ، އޭ ރައްބުލް ޢާލަމީނޭ، ތިމަންނަ ކަލާނގެއަށްޓަކާ ކަލާނގެ ކީރިތި ޤުރުއާން ކިޔެވީމޭ، އަދި އުނގަންނާ ދިނީމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތިބާ ތިހެދީ ދޮގެކޭ. ތިބާ ޢިލްމު އުނގެނި އުނގަންނާ ދިނީ، ތިބާއަކީ ޢިލްމުވެރިއެކޭ ބުނޭތޯއޭ. އެ ތިބާ ޤުރުއާން ކިޔަވާ، ޤުރުއާން ދަސްކޮށްދިނީ، ތިބާއަކީ ޤާރީވެރިއެކޭ ބުނެވޭތޯއޭ. އެކަން ވަނީ އެގޮތަށް ހިނގާފައޭ. މީހުން ތިބާއަކީ ޢިލްމުވެރިއެކޭ، ތިބާއަކީ ޤާރީވެރިއެކޭ ބުނެފިއޭ. ދެން އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަބާނިއްޔާ މަލާއިކަތުންނަށް އަންގަވާނީ، އޭނަ ވެސް ގެންގޮސް ނަރަކައިން އެއްލާލަން. އެހިނދުގަ ޒަބާނިއްޔާ މަލާއިކަތުން ވަޑައިގެން އޭނަ ބަނޑުވަތަށް ދަންމަވަމުން ގެންގޮސް ނަރަކައިން އެއްލާލައްވާނެ. ތިންވަނަ މީހަކަށް ގެނެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު ވައްތަރު ވައްތަރުގެ މުދާ ދެއްވި މީހެއް. މީނަ ގެންނަވާފަ، މީނާ ވެސް ސުވާލު ކުރައްވާނެ. އަދި މީނާ ހަނދާންކޮށް ދެއްވާނެ، މީނާ ދެއްވި ނިޢުމަތްތައް. ތަފާތު ވައްތަރު ވައްތަރުގެ ނިޢުމަތް ދެއްވި. އޭނާ ސުވާލު ކުރައްވާނެ. ތިބާ މި ނިޢުމަތްތަކުގެ ޙައްޤު ޝުކުރު އަދާކުރިން ހެއްޔޭ؟ މި ނިޢުމަތްތަކާ މެދުގަ ކިހިނެއް ހެއްޔޭ ކަންތައްތައް ކުރީ؟ އޭނަ ދަންނަވާނެ، އޭ ރައްބުލް ޢާލަމީންނޭ. އިބަ ﷲ އެދިވޮޑިގަތް ކޮންމެ މަގެއްގަ ތިމަން ހޭދަކުރީމޭ. ﷲ ވަޙީ ކުރައްވާނެ ނޫނެކޭ. ތީ ދޮގެކޭ. ތިބާ ތި ހެދަނީ ދޮގޭ. ތިބާ ހޭދަކުރީ، ތިބާއަކީ ދީލަތި މީހެކޭ، މާތް މީހެކޭ، މިހެން މީހުން ބުނޭތޯއޭ. އެގޮތަށް ވަނީ އެކަންތައް ވެފައޭ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަވެސް ނަރަކައިން އެއްލާލުމަށްޓަކާ ޒަބާނިއްޔާ މަލާއިކަތުންނާ ޙަވާލު ކުރައްވާނެ. އެބޭކަލުން އޭނާވެސް ބަނޑުވަތަށް ދަންމަވަމުން ގެންގޮސް ނަރަކައިން އެއްލާލައްވާނެ. ލޮބުވެތި އަޚުން، ލޮބުވެތި އުޚްތުން، މި ތިން މީހުންނަކީ ވެސް ނުހަނު ބޮޑެތި މަތިވެރި މަސައްކަތްތަކެއް ކޮށްފައިވާ ތިން މީހުން. އެކަކީ ﷲގެ މަގުގަ ޖިހާދުކޮށް މަރުވި މީހެއް. އަނެކަކަކީ ޢިލްމު އުނގެނި، އުނގަންނާދީ، ކީރިތި ޤުރުއާން ކިޔަވާ ދަސްކޮށްދީ ހެދި މީހެއް. ތިންވަނަ މީހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް ދެއްވާ ތަފާތު ވައްތަރު ވައްތަރުގެ މުދާ ދެއްވުމުން އެ މުދާ ހޭދަކުރި މީހެއް. މި މީހުން އިޚްލާޞްތެރިވީ ނަމަ، ކިހާ މި މީހުންގެ ދަރުމަ މަތިވެރިވީސްތޯ؟ ނަމަވެސް، އިޚްލާޞްތެރިކަމެއް ނެތީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާ މި މީހުން ކަންތައްތައް ނުކުރީމަ، ނަތީޖާއަކަށް ވެގެން ދިޔައީ މި މީހުން، މި ތިން މީހުން ވެސް ނުވަތަ ތިން ބައި މީހުން ވެސް ނަރަކައަށް އެއްލާލެވުން. ލޮބުވެތި އަޚުން، މި މައުޟޫޢަކީ ވަރަށް ވެސް ދިގު މައުޟޫޢެއް. ނަމަވެސް، އަޅުގަނޑު މިތާނގަ ދެން ދަންނަވާލާނީ، އިޚްލާޞްތެރިވުމުން ލިބޭ ބައެއް ފައިދާތައް. ލޮބުވެތި އަޚުން، އިޚްލާޞްތެރިވީމާ، އިންސާނާ ދިމާވާ ދުއްތުރާތަކުން އިންސާނާ ސަލާމަތްކޮށްދޭނެ. ނިކަން ވިސްނާ ބައްލަވާ، ކަހަފް ބާގާގެ މީހުންނާ ދޭތެރޭގަ ކޮންފަދަ އަނިޔާވެރި ވެރިކަމެއްގަތޯ އެމީހުން ނުކުމެގެން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަންކޮށް، އިޚްލާޞްތެރިކަމާ އެކީގަ އެކަލާނގެއަށް އަޅުކަން ނުކުރެވޭތީ، އެމީހުން ތިބި ތަން ދޫކޮށް، އެ މަޤާމްތައް ދޫކޮށް، އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ އެމީހުން ޤައުމު ދޫކޮށް، އެމީހުންގެ ރަށް ދޫކޮށް ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނާ މެދުގަ ޤިޔާމަތާ ހަމަޔަށް ކިޔެވޭ ޤުރުއާނުގެ އާޔަތްތަކެއް އެވަނީ އެމީހުންނަށް ސަނާ، އެމީހުންނަށް ތަޢުރީފް ކުރައްވާފަ. އެމީހުން ސަލާމަތްކުރެއްވި، ރައްކާތެރިކަން ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނުބައި ވެރިންގެ ކިބައިން. ހަމަ އެހެންމެ ދުޝްމަނުންގެ މައްޗަށް ގަދަކަން ލިބުން، ނަޞްރުވެރި ކުރެއްވުން، މީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އިޚްލާޞްތެރިވާ މީހުންނަށް ދެއްވާ ކަމެއް. ޙަދީޘް ބަސްފުޅެއްގަ އާދޭ، إنما ينصر الله هذه الأمة بضعيفها بدعوتهم وصلاتهم وإخلاصهم. ހަމަކަށަވަރުން މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވައި، މި އުއްމަތުގެ ނިކަމެތި މީހުން، އެމީހުން ކުރާ ދުޢާއިންނާ، އެމީހުން ކުރާ ނަމާދާ، އެމީހުންގެ އިޚްލާޞްތެރިކަމުން. ހަމަ އެހެންމެ ލޯބިވެތި އަޚުން، ޝައިޠާނާ ކިބައިން ރައްކާތެރިކަން ލިބޭނެ. ނިކަން ވިސްނާ ބައްލަވާ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައެއް. ޔޫސުފް ޢަލައިހިއްސަލާމް އިޚްލާޞްތެރިވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިޞްރުގެ ޢަޒީޒުގެ ގަނޑުވަރުގަ އެ ހިނގި ކަންތައްތަކުން އެކަލޭގެފާނު ރައްކާތެރި ކުރެއްވި. ހަމަ އެހެންމެ ނިކަން ވިސްނާ ބައްލަވާ، ޝައިޠާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަންނަވަނީ، އޭ ރައްބުލް ޢާލަމީނޭ، ތިމަންނަ މުހުލަތް ދެއްވާހަރަ ޤިޔާމަތާ ހަމަޔަށް މީހުން މަގުފުރައްދާވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ ތިބާ އިރި މުހުލަތް ދީފައޭ އެ ޝައިޠާނާ އިބްލީސް. އޭނަ ﷲ ގެ ޒާތު ގަންދީ ހުވާކޮށް މި ބުނަނީ، فوربك لأغوينهم أجمعين إلا عبادك منهم المخلصين. އޭ ރައްބުލް ޢާލަމީން، ކަލާނގެ ޒާތު ގަންދެއްވާ، ގަންދީ ހުވާކުރަމޭ. އެ އެންމެން މަގުފުރައްދާނަމޭ. އެ އެންމެން ކަލާނގެ މަގުން އެއްކިބާކޮށް، ތިމަންނަގެ މަގަށް އަޅުވާނަމޭ. إلا عبادك منهم المخلصين. އެމީހުންގެ ތެރެއިން ކަލާނގެއަށް އިޚްލާޞްތެރިވި އަޅުން މެނުވީއޭ. އެމަ އިޚްލާޞްތެރިންގެ މައްޗަކަށް އެސޮރަކަށް ވެސް ބާރެއް ނުފޯރުވޭނެ. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން އެބަ އިޚްލާޞްތެރިވާން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން ހަމަ އެހެންމެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަފާޢަތްތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ޤިޔާމަތްދުވަހު ލިބޭނެ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅުގެ މާނާގަ އައިސްވޭ، އެއްދުވަހެއްގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ކަލޭގެފާނުގެ އުއްމަތު، ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން ކުރެ ޤިޔާމަތްދުވަހުގަ ކަލޭގެފާނުގެ ޝަފާޢަތް ލިބިގެން އެންމެ އުފާވާނީ ކޮން ބައެއް ހެއްޔޭ؟ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ޙަދީޘް ކުރައްވަނީ، އޭ އަބޫ ހުރައިރާއޭ، ތިމަންކަލޭގެފާނު ހީފުޅު ކުރެއްވީމޭ، ތިކަމާ އަބޫ ހުރައިރާ ވުރެ ކުރިން ސުވާލު ކުރާނެ މީހަކު ނުހުންނާނެ. މީ އަބޫ ހުރައިރާ ލިބިގެންދާ މަތިވެރިކަމެއް. ޢިލްމަށް ދެއްވާފައިވާ ޤަދަރު އަބޫ ހުރައިރާގެ ހިތުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް އުނގެނުމަށް ދީފައިވާ ފޯރި، ޤަދަރު މީގެ މި ހާމަވެގެން ދަނީ. ކޮންމެއަކަސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ޙަދީޘްފުޅު ކުރައްވަނީ، އޭ އަބޫ ހުރައިރާއޭ، އިޚްލާޞްތެރިކަމާ އެކީގަ لا إله إلا الله ހިތުގެ އަޑިން މީހަކު ކިޔައިފި ނަމަ، އެމީހަކަށް ތިމަންކަލޭގެފާނުގެ ޝަފާޢަތް ޙައްޤުވެގެން ވޭ. ލޯބިވެތި އަޚުން، ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުން އެމީހަކަށް ޙައްޤުވޭ. ނިކަން ވިސްނާ ބައްލަވާ، ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާނެ، އެންމެހާ މީސްތަކުން ކުރިމައްޗަށް މީހަކު ގެންނަވާނެ. ގެންނަވާނެ. ގެންނަވާފަ، އޭނާ ވާ 99 ފަތް ހުޅުވާލެވޭނެ، ހުޅުވާލައްވާނެ. އޭނާ ކުރިމަތީގަ އޭނާ ވާ 99 ފަތް ހުޅުވާލެވިގެން ދާނެ. މުޅިންވެސް ފާފައިން ފުރިގެންވާ ފަތްތަކެއް. އޭގެ ކޮންމެ ފަތެއްގެ ބޮޑުމިނަކީ ލޮލުކޮޅުން ބަލާލީމާ އެ ފެންނަ ހިސާބަށް ފުޅާމިނާ ދިގުމިނުގަ. ނިކަން ތަޞައްވަރު ކޮށްލައްވާ ކިހާ ބައިވަރު ކަންތައްތަކެއްތޯ މި ފަތްތަކުގަ މި ހިމެނިގެން ވަނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ސުވާލު ކުރައްވާނެ، ތިބާ މިއިން އެއްވެސް ކަމަކާ އިންކާރު ކުރަން ހެއްޔޭ؟ އޭނަ ދަންނަވާނެ ނޫނެކޭ ރައްބުލް ޢާލަމީން. ތިމަންނަ ތިއިން އެއްވެސް ކަމަކާ އިންކާރެއް ނުކުރަން. ދެން ވަޙީ ކުރައްވާނެ، ތިމަން ﷲގެ މަލާއިކަތުން، އާދަމްގެ ދަރީންގެ ކަންތައްތައް ލިޔުއްވަން ތިއްބެވި މަލާއިކަތުން ތިބާ ތިބާ ނުކުރާ އެއްވެސް ކަމެއް މީގަ ލިޔެފަވޭ ހެއްޔޭ؟ އޭނަ ދަންނަވާނެ، އޭ ރައްބުލް ޢާލަމީނޭ، ތީގަ ނެތޭ އެފަދަ އެއްވެސް ކަމެއް. އަނެއްކާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތިބާއަށް އެއްވެސް ޢުޛުރެއްވޭ ހެއްޔޭ؟ އެއްވެސް ޢުޛުރެއް، ބަހަނާއެއް އެބައިން ހެއްޔޭ؟ ތިމަންނައަށް ހަނދާންނެތިގެން ކުރެވުނު ކަމެކޭ، ނުވަތަ އޮޅިގެން ކުރެވުނު ކަމެކޭ، ނުވަތަ ނޭނގިގެން ކުރެވުނު ކަމެކޭ، މިކަހަލަ އެއްވެސް ކަހަލަ ޢުޛުރެއް އެބައިން ހެއްޔޭ؟ އޭނަ ދަންނަވާނެ، އޭ ރައްބުލް ޢާލަމީނޭ، ނެތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތިބާއަކަށް މިއަދު އަނިޔާއެއް ނުވެވޭނެ. އޭނަ ދަންނަވާނެ، އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށްޓަކާ ކާޑެއް ނެރެދެއްވާނެ. އޭނަ ކައިރިއަށް ގެނެވޭނެ. އެ ކާޑުގަ ލިޔެފަ އޮންނާނެ، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ﷲ ވަޙީ ކުރައްވާނެ، ތިބާއަކަށް މިއަދު އަނިޔާއެއް ނުވެވޭނެ. އަނިޔާއެއް ނުވެވޭނެ. ތިބާއަކަށް މިއަދު އަނިޔާއެއް ނުވެވޭނެ. އޭނަ ދަންނަވާނެ، އޭ ރައްބުލް ޢާލަމީނޭ، މި ކުޑަކުޑަ ކާޑު، މި 99 ފަތް، މީގެ ބިޔަކަމާ ބޮޑުކަމާ އެކުގަ މި ކުޑަކުޑަ ކާޑުން ކޮންކަމެއްތޯ ކުރާނީ؟ މި ފަތްތަކުގެ ކުރިމަތީގަ ﷲ ވަޙީ ކުރައްވަނީ ތިބާއަކަށް އަނިޔާއެއް ނުވެވޭނެ. ދެން އެހިނދުގަ މީޒާނުގެ ތިލަފަތް ގެނެވޭނެ. ގެނަސް މީޒާނުގެ އެއްކޮޅަށް މި ކާޑު ލެވޭނެ. އަނެއްކޮޅަށް މި 99 ފަތް ލެވޭނެ. އެހިނދުގަ އެ أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله، لا إله إلا الله، މި ކަލިމަ މީ އިޚްލާޞްތެރިކަމުގެ ކަލިމަ، كلمة التوحيد، كلمة الإخلاص، ސުވަރުގޭގެ ތަޅުދަނޑި. މި ކާޑު ލީކޮޅު ބަރުވެގެން ދާނެ. އަދި އެ 99 ފަތް ލުއިވެގެން ދާނެ. ހަމަ އެހެންމެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ އެހެން ވާހަކައެއްގަ އާދޭ، ބަނީ އިސްރާއީލް ބާގައިގެ ކަސްބީ އަންހެނެއްގެ ވާހަކަ. މި އަންހެން މީހާ މި ފެންނަނީ އޭނަ ހިނގާފަ ދަނިކޮށް، ވަޅެއްގެ ކައިރިން، ފެންވަޅެއްގެ ކައިރިން ކުއްތާއެއް ފެން ބޮވައިގަނެގެން ގޮސް މަރުވާން ކައިރިވެފަ އޮއްވާ. ކޮންމެއަކަސް މީނަ މީނަގެ ޚުއްފު ބާލާފަ، މީނަ އެ ވަޅަށް އެރި، އެ ވަޅުން ފެން ނަގައިގެން ގެނަސް އޭނަ އެ ކުއްތާޔަށް އެ ފެން ދިނީ. ދިނީމަ އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ފާފަ ފުއްސަވާ ދެއްވި. އަދި އެއްވާހަކަ ދަންނަވާނަން، އަނެއް ވާހަކައަކީ އެއްދުވަހެއްގަ މީހަކު މަގެއްގަ ހިނގާފަ ދަނިކޮށް އޭނާ މި ފެންނަނީ އެ މަގުމައްޗަށް ކަށިހުރި ގޮފިގަނޑެއް ވެއްޓިފަ ވަނިކޮށް، އޭނަ ހިތަށް އަރަނީ، މި ގޮފިގަނޑު އޮވެއްޖެ ކަމަށް ވަނީ ނަމަ މީހުންނަށް ހިނގާ ބިނގާވާ މީހުންނަށް އުނދަގޫވާނެ. އެހެންވީމަ މުސްލިމުންނަށް މި އުނދަގޫ ވެދާނެތީ އޭނަ އެއްފަރާތް ކޮށްލަނީ. އެ ގޮފިގަނޑު އެއްފަރާތް ކޮށްލަނީ. މީހުންނަށް ހިނގޭ ގޮތަށް އެއްފަރާތް ކޮށްލަނީ. އެކަމަށްޓަކާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ޝުކުރުވެރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ފާފަ ފުއްސަވާ ދެއްވާ ސުވަރުގެ ވައްދަވަނީ. ނިކަން ވިސްނާ ބައްލަވާ، މި ތިން މީހުން، ތިން މީހުންގެ މަސައްކަތަކީ މާ ބޮޑު މަސައްކަތެއް ނޫން. މާ ބޮޑެތި ކަންތައްތަކެއް ނޫން. ކުދި ކުދި ކަންތައްތައް. ނަމަވެސް އިޚްލާޞްތެރި ވީމަ، އިޚްލާޞްތެރި ވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިކަމާއެކީ އެކަން އަދާކުރީމަ، ފުރިހަމަ އީމާނަކާ އެކުގަ، ތެދުވެރި އީމާނަކާ އެކުގަ އެކަންކަން ކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުއްސަވާ ދެއްވަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެން ކުރާ އަޅުކަމާ ދޭތެރޭގަ. ފަހަރެއްގަ ދެއްކުންތެރިކަމެއް މީގެ ތެރެއަށް ވަނުމުން އަޅުގަނޑުމެންގެ ޢަމަލު ބަރުބާދު ވެދާނެތީ. އަޅުގަނޑުމެން ކުރާ އަޅުކަންތައް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ، ތެދުވެރިކަމާއެކީގަ، ދެއްކުންތެރިކަމުން ދުރުވެ. ލޮބުވެތި އަޚުން، ކާކަށްތޯ ދައްކަނީ؟ ދުނިޔޭގަ މިއުޅޭ މީހުން، އެމީހުންގެ ފަރާތުން ތަޢުރީފުގެ ބަހެއް ހޯދަންވެގެން އަޅުގަނޑުމެން އެކަން ކުރަނީ. ދުނިޔެވީ މަންފާއެއް ހޯދުމަށްޓަކާ. ކޮބާތޯ އޭގެ ފައިދާއެއް؟ އާޚިރަތުގެ ގޮވައްޗެއް ނޫންތޯ ފައިދާ ހުރީ؟ އެއީ ނިމުމެއް ނެތް ދުނިޔެ. މިއަދުގެ މީ ކެހިވެރި މަދު އެތިކޮޅެއްވާ ދުނިޔެ. މި ދުނިޔެ ދޫކޮށް ކޮންމެ މީހަކުވެސް ދާން ޖެހޭނެ އުޚްރަވީ ޙަޔާތަށް. އެހެންވީމަ ކުރީގަ ދެންނެވި އާޔަތުގައި، فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. އެހެންވީމަ އިޚްލާޞްތެރިވަމާ ހިނގާ، އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ އަޅުގަނޑުމެން އިޚްލާޞްތެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރުމަ ދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ކުރަން ޖެހޭނެ. ނޫން ނަމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ކުރާ ކިތަންމެ ކިތަންމެ ހޭދައެއް ކުރިޔަސް، ކިތަންމެ ކިތަންމެ އަޅުކަމެއް ކުރިޔަސް، ކިތަންމެ ނަމާދެއް ކުރިޔަސް، ކިތަންމެ ރޯދައެއް ހިފިޔަސް، އަޅުގަނޑުމެންގެ ހިތުގަ އަޅުގަނޑުމެން ކިތަންމެ ދީލަތިކަމެއް ގެނަޔަސް، ޞަދަޤާތެއް ދިނަސް، ޙައްޖު ކުރިޔަސް، ޒަކާތް ދިނަސް، އަޅުގަނޑުމެން ދެއްކުންތެރިކަމެއް އޭގަ އޮތް ކަމަށް ވަންޏާ، އިޚްލާޞްތެރިކަމުން އަޅުގަނޑުމެން އެއްކިބާވެ ތިބެއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަނެއްކާވެސް ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގަ އިޚްލާޞްތެރިވަމާ ހިނގާހޭ، އޭރުންނޭ އަޅުގަނޑުމެންނަށް ގޮތެއް އޮތީ. އަޅުގަނޑުމެންނަކީ ތައުޙީދުގެ އަހުލުވެރިން ކަމުގަ ލައްވާ، އެކަމުގެ މަތީގަ އަޅުގަނޑުމެންގެ މަރުގަންނަވާނދޭވެ. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.